담비 어디 소리나네 담비 이거 설탕물 좀 주고 올게 담비야 응 꼭 이끄라 따라오지 말고 또봉하고 말벌때문에 난 너네 사양을 해줘야 손물 앞이 졸렁하지 그래 갈게 담비야 이봐 말벌리오 그래 말벌뚱 두드리자 잡자 엄청 막아있네 이거 다 모아놨네 그래 갈게 이거 좀 주고 그래 그래 아따 목소리가 갈수록 커지네 그래 갈게 조금만 기다려라 그래 그래 아냐 그래 간다 향료 향료가 꽃이 묵이 핀네 담비 어디있노 또 찾아올라 언덕을 타고 또 넘어올라 또 찾아올라 또 찾아올라 언덕을 타고 또 넘어올라 담비 어디있노 담비 어디있노 팔교를 찾아와 어떻게 뾱뾱 샀네 담비야 담비야 풀 속에 또 죽으러 간건 알겠지 담비야 담비야 어디있노 나 금방가 또 온다 했잖아 아이고 아이고 꼭꼬서 아 콘테이너 밑에 있었나나 그래 자 벌밥 주고 왔다 이거 벌밥 주고 왔다 니는 전신 먹었잖아 응? 할머니인데 인사 왔으면 인사하면 될껀데 겁난다고 획 나가버리고 바보 바보탱이 처음에 담비 단지도 그랬다 그래 니 행도 그랬다 알겠나 처음에는 그랬다 응 집에 가자 담비야 이제 집에 가자 할일 다했다 담비야 집에 가자 담비야 집에 가자 담비야 집에 가자 담비야 집에 가자 빨리 온나 빨리 온나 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 담비 빨리 온나 온나 빨리 마 그래 저리 올게 역시 냥이들은 또 차 밑을 좋아하니 담비야 온나 그래 담비야 온나 그래 옳지 그래 띠 가자 집에 온나 집에 가자 온나 집에 온나 띠 가자 이리 온나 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 거기는 해피 잇든 집이다 니 집에 와야지 그래 오우 빠르도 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 이리 온나 옳지 후다닥닥 오우다 아 아이고 집에 들어가나 집에 가자 알아듣네 그래 코에 바람 잘 넣었지 또 니는 오늘 간겁니다 종일 간겁니다 종일 간겁니다 기분 좋지 됐다 할비하고 오늘 그만 놀자 아야 물 좀 마라 아프다 핀나겠다 단지 니 때문에 할비 허벅지에 상처가 얼마나 많은 줄 아나 아 그래서 니 바깥에 키워야 되겠다 상처가 낯을 세력 없다 놈아